三十八岁美魔女玩透视，古仔旧爱识影仲靓啊！冇错冇错冇错，就系佢啦！1994年拎过最上镜小姐，咁啊近年咧识影，好少再有活动啦。最为人深刻嘅咧，应该都系同阿古仔嘅一段情。啊，寻日咧透视装出活动，哇！你睇 keep 到啊！比当年仲靓仲省镜添，不过佢就好低调啦。记者想做访问，佢就即刻话自己离开咗呢行，唔做访问之余，仲快闪添。阿乔宝宝咧就好肯讲啦，回流翻嚟嘅佢知道好兄弟何国荣啊咁多犯数，好撑佢啊，仲话何国荣系自己入行嘅强心针，啊觉得步佢后尘有得捞。